เฮ็ดไอ้บานดักสายใต้แต่ชูบเกมมอนให้บานแบนรูบี้แล้วรูบี้คือเจ๊งวัตถุมีในក្នុងเกมนี้ហើយบาได้ตีแซเล่นជាមួយនឹងรูบี้บาអូត្រាស់នេះដូចយ៉ាងផ្លែកអត់មានអារម្មណ៍ថាគាត់ទៅវិញទៅមកទៅវិញទៅមកហ្មងណាវាស្រៀងណាហ្គេមមុនដូចគ្នាតែក៏ដូរហេរ៉ូខ្លះឯងបាទបើបែរនេះល្អព្រោះតែសារមានឈូអ៊ីមញូសេបើចាប់អត់ដាច់បាទចាអូខេអញ្ចឹងទៅទៀតអ្នកនរនេះក៏បានឃើញជាមួយនឹងការលេងហ្គេមទី2របស់ខានក្រុមចាអឺ Silent ចា Assassin ដែលប៉ះជាមួយនឹង Dark Side ដែលហ្គេមទី1គឺក្រុម Silent Assassin ទទួលបានមួយបន្ទុកក្នុងដៃហើយអញ្ចឹងនេះគឺជាហ្គេមទី2ដែលក្រុម Dark Side ធ្វើយ៉ាងណាយកឈ្នះពីក្រុមចា Assassin សំតក្រុម Silent Assassin ព្រោះដោយសារយើងនឹងចូលដល់ហ្គេមទី3ព្រោះនេះគឺជាបន្ទុកសម្រាប់ពួកគាត់ផងដែរដែលក្រុម Silent Assassin ហ្នឹងគឺគាត់អត់ផាយទៀតទេគាត់អឺគាត់មានត្រូវបារម្ភទេព្រោះថាគាត់មានមកគាត់មិនជំនាញទៀតទេគាត់នឹងបានជោគជ័យនៅក្នុងការលើកជើងឯកនៅប្រចាំខែនេះដូចគ្នាផងដែរបាទចាអូខេចឹងយើងចាប់ដើមចូលទៅដល់ហ្គេមតែម្ដងដែរឥឡូវនេះគឺអតិសនីប្រដាល់ពួកគាត់តែម្ដងពី Dark Side ដែលរកគូធ្វើការ perform ជាមួយនឹង Ismeda best perform ជាមួយនឹង Pasha ចាថានោះ perform ជាមួយនឹង Methida ចា Forma for you perform ជាមួយនឹងចាអឺ Saber ចំណែកឯចុងក្រោយព្រីរី perform ជាមួយនឹង E Songsin ចាចាមកហើយចឹងក៏យើងឃើញថា Mr. Blue លេងជាមួយនឹង Hayabusa Destructor perform ជាមួយនឹង Purple and Senior Exhausted លេងជាមួយនឹង Ellie Raiso លេងជាមួយនឹង Kakura ក៏ដូចជា Tisa លេងជាមួយនឹង Ruby បាទចឹងហ្គេមមួយនេះ Golden បាទចឹងយក Esme ទៅដល់ Golden ជាមួយនឹង Ellie ដូចគ្នាជាមួយនឹងការបិទ level នៅក្នុង Early បាទចឹងយើងឃើញថាខាងក្នុងនេះ Prenery ក៏ពោលមានការបាទអូយកបានទេជាមួយនឹងសัตว์ចិត្តល្អ Mr. Blue ជ្រះយកបានបោះស្មៅចូលគប់សូរហ្គេម2 3 4អេយ៉ាឈ្មោះម្នាក់បានល្អមែនទេជាមួយនឹងក្រៃសូក៏ធ្វើការចូលទៅឈ្មោះម្នាក់ដូចគ្នាផងដែរជាមួយនឹងការជន់ stand ដូចគ្នាយ៉ាយ៉ាโอเคអញ្ចឹងក៏តើមានរឿងអីកាត់ឡើងដែរនៅក្នុងហ្គេមនេះអូយ៉ាវ៉ាវបញ្ហាបងឯងជាមួយការជន់ stand មួយអាចនឹងមានបញ្ហាគាត់នៅ soft flicker ដូចគ្នាវ៉ាវជាមួយការស៊ីឆ្កាបានដែរជាមួយការរងចាំឲ្យ distractor បើជួយតនពេលវេលាបាទជួយកាត់ក្នុងវិលេស្លីកតើវិញឯងចាបាទសាជីតអមតែកែកប់ស្រីនេះព្រោះតែគាត់ធ្វើចឹងអត់អាចធ្វើការស៊ីគាត់បានបើសិនគាត់ flicker យកមែនតែនបើបើសិនយើងសម័យសម័យទៅយើងគប់ flow វិបើសិនយើង flicker ទៅគេនឹង flicker យើងដាក់មកយើងមកកវិងប់តែបើគាត់ធ្វើចឹងគាត់គប់ flow វិញប្លោចាំគ្នាគាត់មកគាត់ flicker ទៅស៊ីចកែគេបានគេ flicker ស៊ីគាត់បានឯងយ៉ាវូឆ្លាតមែនតែន 300 IQ ពី exhausted បាទដែលជា old member របស់ new blood អេយ៉ាបាទគាត់អាទីយកតែម្ដង Mr. Blue Bean មានបញ្ហាដូចគ្នាផងដែរបាទដកថយតទៅពេលលាដូចគ្នាជាមួយនឹង Total ក៏ spawn ប៉ុន្តែ Mr. Blue អត់មានឈាមនៅក្នុងការចូល Total ទេបាទចឹង Total ទី1គឺក្រុមការងាររបស់ខាង Team Dark Side ឈាមក្នុងការចូល Y ហីយ៉ាអូខេ Total ទី1អញ្ចឹងយ៉ាងណាដោយសារតែការខៀវរបស់យើងគឺមិនទាន់មានការខៀវ for blood នោះទេតែក៏មានជួយអន្តរាគមន៍ពីខាងក្រុមនីមួយៗដើម្បីមកជួយអ៊ីយ៉ា Total ទី1នឹងអាចបាត់អូស្មៃយកបាត់ទៅហើយ Prenery ក៏មាន Mr. អូអត់តោអូ execute បាទ AG មិនអាចទប់ចូលជាមួយ execute នោះទេតែខ្ញុំអាចនិយាយបានថា execute គឺវាទោះធ្វើថាពេលដែលគេជួយឡើងជាមសឬក៏អីជួយ AG ក៏ដោយតែ execute នោះគឺស៊ីស៊ីឈាមនោះគឺស៊ីឈាមពណ៌បៃតងមិនមែនស៊ីឈាមសណាជាឃើញគាត់ច្រើនតែពេល execute គឺមិនតង់ដាច់ហ្មងអត់តង់ដាច់គាត់ទៅលើឈាមសឯងគាត់ទៅលើតែគាត់គាត់តែគាត់តែឈាមបន្តិចហ្នឹងឯងឈាមបៃតងហ្នឹងឈាមឈាមពណ៌ហ្នឹងអញ្ចឹងមានពណ៌បៃតងមានពណ៌ខៀវអីចឹងទៅហ្នឹងសម្រាប់ដល់ពណ៌ខៀវណាឈាមណាពណ៌ខៀវទៅពណ៌ខៀវណាពណ៌ខៀវណាពណ៌បៃតងយូបាទចឹងខាងក្នុងនេះយ៉ាងម៉េចដែរអានេះមានបញ្ហាផងដែរជាមួយនឹង Mr. Blue ទៅទៅពេលវេលាមានត្រូវឆាមីលើអាកាសដូចគ្នាចាចាគាត់ថាហ្គេមនេះក៏សាឡាសាសិនទៅបានជាមួយនឹងខៀលហើយចង់ដឹងថាតើក្រុម Dark Side នឹងមានឱកាសយកជាមួយនឹងការខៀដល់ច្រើនលឹះលុបពីខាងក្រុម Silent Assassin បានដែរឬទេយើងមានតែចាំមើលមកដល់គ្នាពួកដសតែក៏ត្រាស់បើពួកគាត់នឹងរៀងផ្លាយផ្លាយដែរតំណងល្អមើលតែពួកទឹកដៃគាត់គឺប្រហាក់ប្រហែលគ្នាអញ្ចឹងការវាយគ្នាក៏រៀងរបៀបថាអាចនឹងសំបាយមើលអញ្ចឹងណាល្អមើលយ៉ាយ៉ាងមកហើយជាមួយនឹងក្រុមការងាររបស់ខាង Team Silent Assassin យ៉ាងម៉េចដែរហ្គេមនេះបាទបើកឲ្យទីខាំជាប់ stand ដូចខ្ញុំផងដែរឃើញជាមួយនឹងវត្តមានរបស់ថានុកដូចគ្នាម្ដាយពីដៃខៃជន់ snock មួយដូចគ្នាផងដែរយ៉ាងម៉េចដែរ Mr. Blue ក៏មកដល់ដូចគ្នាជាមួយនឹងការផ្ទះសិន3ជុំហោះពុកយកតែម្ដងជន់លើ Mr. Blue តែ Mr. Blue នៅដៃទៅការដល់ថយបានតែក្រុមការងាររបស់ខាង Team Dark Side ព្រីនឹងមានបញ្ហាដូចគ្នាផងដែរបាទលាត់មែនតែនបងថានុដែលគាត់ហោះមកប្រទេសសិនបន្តបាន3ជុំស្រុកបោផងដែលហាចាកៅកូរ៉ៃគឺជាកូរ៉ៃសូធ្វើការមកអន្តរាគមជួយតំពេលលឿយកបានចំនួន1ខៀលត្រឡប់ទៅវិញផងដែរកូរ៉ាពី
กายโซลออมเต้นจุยเบรมซีเนียงพ่อเล่นออมบ้าไอ้ซ้อนคือเธอแกเปอร์ฟอร์มชมรมการกราฟก็บ้านหล่อก็ชุบบ้านของน้องแบบชัดดำเหมือนกันจ้ะก็ชุบบ้านจริงก็บี้เนี่ยวงก็วิ่งใช้เล่นการกราฟไงได้เลยคลังได้เลยคลังเดี๋ยวบ้านนี่ใหญ่ตั้งดังไอ้ดังดังไหนแต่ดังใช้เล่นใช้ร้อยใช้เล่นจังเก็บตัวมวยจบกบี้กบอดโยตามดาวเตลฟอร์มาฟูยูอันนี้ไม่ไปฮาฟลิกเกอร์ตามติงกบี้โยตามดาวชามีเหลือการมวยอัดได้เต้ตีซาตันกลางเหม็นเต้นช่วยในเกมมวยในทางนกอันนี้ไม่ไปฮาด้วยเครื่องมองในประตันแต่จากการดาวทอยบานกรงแกงเงินประกันทีมดักซ้ายด้วยเครื่องมองในทดต่อการเอาตีทำตอนเตียนกลายโซ่มาบอลช่วยประตันโจมมาเตะชามีเหลือการโยตามดาวประตันแต่บอลเคลื่อนแต่ได้โยบานมองในโอ้มาตบดาวแต่ไปเอโร่ยังไม่ได้ซอสติดกับมาดาวช่วยในการเคลียโยบานช่วยในฟอร์มาฟูยูด้วยเครื่องมองในชีมในการติดตามโยบานช่วยในทางนกมาเคลียเตียนเปรย์ตีซอสเชื่อมาได้ฟลอริงบอลเตอร์ประตันโจสันระบบใบบาแต่หายบินมีปัญหาช่วยในเปรย์เนรีใช่ดักซ้ายตามบันไม่นั่งก็ค้างคล่องระบบดักซ้ายแต่ทางลูกสมุนนั่งฟอร์มาฟอร์ยูให้หนังปรินรีนั่งก็เชื่อมกวาดรอเหมือนกันดูชนะไอ้ฟอร์ไอ้สาธิตแต่กวาดโจมมาค้างเขานั่งก็กวาดบ้านสมุนสกีนั่งก็สำหรับบ้านสมุนอย่างปีเราตลับมาไว้ดีเคลียร์ได้ท่าก็เรียแซดบัตรหายมันว้าวก็เดินโอ้ยเตลอมันแตนตาบันนั่งก็ฟาแบบพอดนั่งก็ขึ้นท่าชามีเหลือกัดตอนเปรย์นั่นแหละบัตรบ้านสมุนสมาชิกระบบซาเลนและซาซินนั่นหอดตึกใบดีเคลียร์ตัวที่ยังน่ากันแต่คำแรกได้ละนั่นคือมีการนำมงชมวยกาเคียปีแข่งกับไซแลนด์แต่สมัยต้องแข่งน้องที่ไซดิเมย์ก็ได้เต้แต่สมัยมีการโชว์จัดในคืนในจัดคืนยังแชร์ดิเมย์ต้องช่วยกัดดิเมย์คลาคลาได้บ่จังแกวันนี้น่าได้เล่นประตูด้วยคืนบอลได้ชวนต่างกบเต้ชมวยน้องทันนกยืนนั่งมาทำไมได้บ่ชวนมาบ่ชมวยน้องท้อชมรมทอทอปในรายการโยบายในเคมองไลน์ชมรมทอทอปแต่กลางเลิกกรมการเงินว่าการทีมไซเลอร์ซัสซินชีมันการสปิดพูนะได้แล้วนั่นกดเลขเพื่อเชิญก็กดออดออฟชีมไว้ชมรมทอทอเลยผลตาข้างกดคือแบบพูดชมรมอย่างแรงเลยแล้วนั่นคือแรงในขังเลิกคือบ้านได้แต่ให้ชีแรงบ้านดักสายแต่ก็ช่วยการขับไปมองไปได้แช่ตัดนิ้วมือตัวมือเยอะแต่เมื่อตอนคนแค่ข้างก็มีมือชี้ยืมพูเหมือนเดิมตอนนั้นไว้แต่สไตล์นั่นก็สไตล์ทอทอของทอทอคือยังลอยอย่างนั้นคือลอยตามสัมบัติลอยแต่มาลองกลับโอ้ยไม่ได้กบีกวอชามีเหลือการโยตามดาวตีสักชั่วช่วงแต่เอาทำไมระบอกไรโซโยปามาเคโอช่วยไอจีตัวเต็มเลี้ยล็อกเต็มชิมันทานนกได้กินในวันนี้โอ้ยทานไอจีแล้วเหมือนไอจีช่วยสังครูตัวเต็มเลี้ยว่ะบีน้องมีปัญหาพองนายชิมวยนังเบย์โอ้มาจ้าจังมันตอนมันจะปั้นห้าหรือว่าแข่งกันเซมเซนดิผู้ไอ้แล้วนั่นคือยังกับมือบ้านนั่งได้ผู้เดือดซ่าแต่ลุยบักก้อนนั่นคือพาไปให้ได้เขาเลยทำแต่ปีเคดำหมอจำนายกาเคียคือบุญสมาร์คในไดเรตตี้ตีประจำปีเนจีเนจีเนตี้จะเชนช่วยน้องทอที่ได้ในตาคนนี้แต่จะทอติใบจะมาดองจังทางเลือกอันนี้มาแอคชั่นกบีโยตามดาวบัตบองชมรมฟอร์มาฟูยูชิมการดึงตามไว้ยืนต่อโดยเคียงพงได้แต่เลือกทางนกปตายทะเลทางเลือกบัตบองบัตเตอร์ไฮชมรมนาทีวันทะเลปตายเชี่ยกายเด้งคำชิบต่อคือชมรมวัดมีระบบทางนกได้ชุบเป็นรีในจัดนั่งโดยเคียงพงได้ชมรมการทะเลอาตมัดโอ้ทะเลเจ้าอัดจอมเต๋ดอทอยตอนเปรียบอ้อบัตหาชมรมกรองการเงินระบบการทิ้งสายแลอาซาซินกลายโซ่กันในจัดนั่งโดยเคียงพงได้อันนี้สปายมาชาร์ดโดยเคียงพงได้อัดต้นจิงแม่เต๋ชมรมปรินรีบ่ามาไว้ชมรมตีสายก็โดยชิมการกบีกวัดเคลียร์ชมรมมีเนียนในมิดแลนด์โดยเคียงพงได้ว้าวสเต็กบ้านเลยไอซอสติดอย่างออตามดาวโลชอนอาร์ติชอปเบรอร์ปัจจัยเป็นการเชื่อมมวยโดยคิมบอลได้บอชันโชว์ขบวนชมรมการมาต้องได้ยอดตามดาวได้ชมรมกรงการเงินระบบการทิ้งดักสายคือลูกกูยังไม่ได้ชามีเหลือการมวยชมโดยคิมบอลได้ชมรมการจอห์นสตันล็อกมวยตีซ่าโอ้เธอมาตะแหลดักปียอดตามดาวชมรมดอกบอลเคลียร์กรีโซกลายโซชีมาการเดินตามปัจจัยเคลียร์สปรีนได้ยอดบ้านเดินไว้ชมรมควายโร่เหลือเปลี่ยนรีว้าวใช่ไว้เด็กท่านไม่มาตะแหลดักปีอ่ะโอ้มาตะแหลดบอสจ้าลิชื่อเหมือนแต่ละแบบฮะคือกว่าตะแหลมาคือจ่อจำไปได้จ่าค้างกลุ่มบอกว่าด้วยตะกูนั้นมีการเหาะชวนสตันโดยเฉพาะคือกว่าเงี้ยสูงในขั้นการบอสประเด็นไปได้ตะแหลมาคือจ่อชมวยนางตีสายให้ชมวยนางนี่บ่านางไงจ่อตีสายชมวยนางดิสตรัปเตอร์บ่าแต่ก็ตาไอ้เกมก็กดไว้บันโยบันชมวยนางคอยรถดอกบอสปรินอะไรอีที่ตะพงเอ็มสไลด์เหมือนกันชมวยนางกาโอเคแต่แล้วนี่ก็ได้ชมวยนางมิดมาตัดได้ยะเอ๊ะมิดตัดได้กันไหมมิดน้อยดิตัดสองแขนโอ้ดิสตรักเตอร์บีเมียนปังฮะมองได้ชมวยนางกาแต่ละชื่อเหมือนเต้นระบบเบสมิดตาใจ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 บ้ามิดตาเหมือนมวย
sang bên này vừa tao chỉ muốn lơi đầm bay đặt gồm mình ui lơi ba ba cái nè sang tao Yeah, smart chim như ham này này phụ con vay khnia chấm phụ con tại farm ban smart khnia mong go lên và tại mình cá chọn mồi cây chọn stand cái lo chặt mồi đá chơi và tại mình cá tẹt sân bung vô tam đó chọn chúng nó cây so cây cái cây so cây so anh em phải hack chấm mồi cho pia rồi chơi ai chi phụ cao khnia vô tam đó pin blue và tại mình cá cha mi lừa cá mồi ở đây tê tì sai trên đài kia ba đường form mà phụ you chọn anh ti mồi đây khi một đài ai sao steam ba bong chụp ba ba hỏi nơi cả cái nong thi thu thờ red โอ้มายน่ะบัดบางอ่อนฉันเคยได้อ่ะเหรอนี่คือทางดักซับบัดบางสมาชิกปีชมายกรมสลายสเส้นบัดบางสมาชิกสมาชิกมวยแต่บ้านอ่ะแล้วสามันนี่คือมีการไว้ให้ชัตดาวน์เด็ดโอ้ยตาแกมนี่อายปะบะตะเลอข้างกรมเหมือนสลายสเส้นบัดซึ่งจีก็ต้องหญิงยูอ่ะคนเดือดซาแต่เฮโร่หรือบัฟเฟนนารีนั่นคือเชโร่เลดแกไว้ซึ่งบัดซึ่งจีข้างก็อาทิยมพูดได้อาหนึ่งเลดแกมีปัญหาสำหรับก็แต่จะกำลังก็ต้องหนึ่งโรคไปที่ไว้ดังไปอยู่ยใจจุดเนี้ยโอ้โอ้มาตัวชิมาทางเราปัญหาเปลวชีมการติงตับเก่าเคลียร์มาตอนแรกว้าโอ้ชิมาเดินเปลวชิมาในการประฟ้ามาตามกันโอ้ขวีมวยฉับมวยจบเปียร์เนาะจอนก้มมวยได้เคลียร์บอลได้ไปแต่กรงการเงินบอลการทิ้งสายแลสซินก่อนมาบอลได้เคลียร์บอลได้ชิมาบัวได้เนาะเก่าเคลียร์มวยแต่บีชิมาการแชมป์มีเหลือการบินหลังได้ตีซาได้เคลียร์บอลได้ไปแต่ทีทูเทรนด์มีแล้วมาบังมาหายบอลแต่ก็โปรเทกากาแลนได้เคลียร์บอลได้ชิมาโดยกรงการเงินบอลการทิ้งสายแลสซินปีไอซ์ลาสติดบอลแต่ปลุกก็โปรเลงชิมาการย่อมวยบอกบอกสมาร์บอยยังไงดีนั่นแหละนี่คือชินิตี้จะว่าใช้กรรมตายปรับใบวินิตี้ที่แต่บนอ่ะจะก็ต้องปกติอันหนึ่งเยอะบ้านสมุนหนึ่งรอดที่บ้านนั่นแต่พุทธสมาร์ทบอกข้างกรมจะดักซ้ายเนี่ยก็บ้านสมุนนั่งข้อยโรคปัญญาแล้วนั่งมีการก้าวไปมากได้ก็เชียร์ไว้สมุนหนึ่งรอดยอดแต้มรอดมาเตยดีอย่างน่ะจะไว้รอดยอดแต้มรอดมาขัดไปยูนิเต้ปุกรถ่านแกมแลนถึงอันมีปัญหาต้องสำหรับปกติไอ้ยะรอยชานกยังไม่ได้ไม่ไปหาเด็กแค่วงในเอ็กซ์ชิมนายชูสครูควาวานุเต้ปตายกันครองเนตีซาชินะโกชิมนายไอซ์สติดโจกาจบเพลย์ยอตามดอมบัดบองชิมนายแบบบัดหายได้ชิดเชิงตะเละบ้ากระโปงเนี่ยตะเละประจำพบคนเด็กแค่วงในชอบชิมนายรูกูอันนี้ไม่ไปหาปตายมีการจ่ายฟลิกเกอร์เลยเด็กแค่วงในปตายกรงการเงินดอกบังคับทิมไซแลสสินโจไหวหลอดยอตามดอมหลอดในน้ำบัดบองโดยแค่วงในว่าแล้วซาแต่กลายเหม็นขึ้นแค่ท่านก็กวาดพวกกากบากแม่ปตายไปเด็กสำคัญคือบากแม่มากคือเพราะกันได้แต่ช่วยการจบสตันสมุนหนึ่งครั้งทีมก็กวาดตอนมาไวรอตอยคือกวาดปกจะดักสกิลสลบเยอะแต่ดอทีมข้างดักซ้ายเยอะแต่ไม่โดนโอ้บ้าสมุนหนึ่งรอตีมวยให้เกมตีแต่ก่อนอย่าตาแกมอนแกมอนคือกวาดพัดในขนมรอตีมวยได้ตาจังหวะทางแกมตีปีนี่ก่อนเนี่ยพัดในขนมรอตีมวยเตี้ยได้หรือตีบ่าเมาไอ้ชุมวันตีซะบ่าชุมวันกรงการเงินบอกข้างทีมซาเลสเซนโปรงจำหลอดเชงเมาก่อนหนังออมหลอดก็อัดเคลียร์เด็กก็จำโอมินิเอตใบเพลย์โดยคณิตหลอดก็เชงเมาโดยคณิตวงไหนบ่าการได้เตร่เคลียร์โดยคณิตวงไหนกรงการเงินบอกข้างทีมซาเลสเซนกับโปรเทกาโอชุมวันโอมินิเอตใบเพลย์โดยคณิตวงไหนเตร่ไอ้บ่าก็เคลียร์เด็กอัดเคลียร์กระดาษเด็กเจ้ารงจำมินิเอตดาวต์นาคณิตบัตรบานก็อัดเคลียร์เด็กแต่ก็อัดยอก็อัดเคลียร์แต่ก็จำยอเลยเคลียร์น้อยเนี่ยมีเนี่ยมาใบเพลย์โดยคณิตวงไหนต่อไรรามตัวเนี่ยรามลอดมวยเตี้ยหลอดมวยยังมวยในกรงการเงินระหว่างทีมไซแลสซินดาร์ปราบไปแล้วเป็นการการจอดจะจอดสตันจอดไปรอไอซัสติดการน้องในการฟลอริงหลอดจอดจะจอดจีบต่อโดยคณิตวงไหนเทรนด์มิดแลนด์ปัดบอลปัตตานีการตะเล่เอาตัวแม่โดยคณิตวงไหนชมวยดังแบแบการน้องในไอตะเล่ได้ได้เตะปัตตานีคิลลิ่งสปรีปีกไรโซโยบายปัตเตอร์สันใบชมแซงดิเมกทานนกอันมีปัญหาโดยคณิตวงไหนชมวยดังตีซ่าโจมักชับจับกุยจับเปียรอโดยคณิตวงไหนชมวยดังกรมฮอลลัดชีรีชัดชมวยดังการจอดสตันจอดบันหายการน้องนี้อันมีปัญหาวงไหนชมวยดังรูปกูปัตตานีการกระโดดชับในไอได้โดยคณิตวงไหนเทรนด์การเราปัดบอลบันหายตีซ่าชี้ยังการไข่ชมวยดังการกุยยังไม่ได้กรมการเงินบอลการทีมดักสายต้องจบได้ตีจ่อสัตว์จ่อเปียโร่แบบมีมีปัญหาด้วยคลิปวงได้ชุดบริการก็ฟลอวิ่งบอลชิปต่อจ่อสตันชิปต่อด้วยคลิปวงได้ทานกยังไม่ได้ไอ้มีปัญหาด้วยคลิปวงได้ชุดบริการเคลียร์มีเนียนนักการเลยโยเทรดโยใบเปล่าโยตายมันน้องว้าวโยใบเปล่าบนคลิปวงได้ชุดบริการกลางเงินบอลการทีมสายแลสเซนฟอร์มโอ้ฟอร์มาฟูยูก็มาได้ชุดบริการเลือกกล่อมเคลียร์ปตาอันได้ด้วยคลิปวงได้ชุดบริการได้ทุนไอตีสากับบาร์บอลชุดบริการคลิปวงได้สอสมาชิกปีต่อสมาจดไข่ไวด้วยการกล่องปองโยตามได้ช่องไว้ชุดบริการเตะทบอันยังแฟร์ด้วยคลิปวงได้สับสินจดสันมวยช่องใบเรายังไม่ได้แล้วเชียงกองกองโยตามได้สามมินิเนชั่นนั่งด้วยเคลียร์ไวมวยต่อปีโยตามได้ชุดบริการสับสินมวยต่อสมาตัวเวียกลาโก้ปกโก้กระหอบไอสับสินไวแทงออตามได้ในกล่องแกมวยนี้ด้วยคลิปวงได้ว้าวไอสับสิน Are you kidding me? ชุดบริการประฟอร์มเอลิสโอ้ล้อมันได้ชุดบริการประฟอร์มยำอัดไผ่แกงมวยชุดบริการไอสับสินแต่ก็ประฟอร์มชุดบริการไอที่บ้านล้อมันเต้นไปตัวหนึ่งมวยแล้วฮอตตัวเด็กบัดบังสมาชิกหรือว่าคลั่งดักซ้ายแต่บัดดองก็ได้ชิโยบ้านชุดมวยนางจ่าตัวเร็ดอ๋อแต่นั้นเราสอดดับเตะหมดนมแต่บัดดองก็พอเดย์อัด
แต่มีเนียนการเฉินกอดการตาสบายอ๋อสมุนการล้างชีบกวดทำไมกว่าตอนเช็คฟรอสเซนเต้ฟรอสเซนกอดนะซอกอดคลายงอหมองบ่าให้สำคัญมันเชื่อมก็สอดแต่มันติ๊กนะกอดนั่นแต่ไอซิค่าเยอะชีบก็ไม่มาติดบ่าโอ้ยมีไอซาทิสอยู่ไอหนักเกไอซาสตินต้องเล่นละอ้อมันได้บุญน้องเอสเมลดาให้เอลี่คือกอดเล่นละอ้อบ่าเล่นละอ้อก็ตั้งนั่งอยู่บนรถไอ้สเมดาก็อ้อแล้วมาเอลิสล้อที่ไรชมตัวที่ใหญ่เหมือนอย่างล้อเป็นแต่ชมว่านางไอ้รอกวดไหนกวดกวดขั้วสักข้อแล้วกวดบัดบังบัดจ่อสำคัญกวดโยมันจ่อตัวแรกให้กวดหนึ่งกุยไวเกิดอ่ะสายสบายดิโอ้ my god จ้ะยังไม่ได้จบมาหายรู้กูอันนี้ไม่ไปฮะปัตย์มาการใช้สิ่งก่อมือเด็กคิดว่านายปัตย์ใช้เอาแต่แม่ดาวต์ปีอะโร่ไม่นี่อ้อแต่มวยบ้าตาชมว่านางดิสตรักเตอร์มวยดิบ้ารองจำว่าจะมีบอลล้อมาโดยคิดว่าไหนบ้าก็เคลียร์มีเนี่ยเด็กก็จำรอเต็งเมาส์ก่อนเอาไว้รถนายรถนี่คือเจ็ดรถที่ปีพังได้สมัยปุ๊กกอดฮะเหมือนเส้นจีบปุ๊กกอดเดียวบ้านจำนวนหนึ่งรถนี่รถนี่คือหนึ่งมีสเกลพังโต๊ะดอกเรียมีทอนแบบครับครับนำไปเชียร์ลักษณะทีมไฟสบายสบายเนี่ยก็ตรงไหนก็จะเอ็กซ์เพรียนหนึ่งจีบมันเศร้าสมัยปุ๊กกอดในขนมแกงแต่ก็ชอบชุบเคลียร์โอ้สมศรีสมอลออฟไปดวงใจไงกูแอร์เหมือนแตนโอ้ยกูไม่ได้กูเล็ดก็โดยเชียexperience ขอคะแนนติดตัวโดยคะแนนห้องได้จังยังก็เลยจะมือลอดใช่ไงจังโอ้ชมวันการจับควดเมาตายไปแล้วชมวันการกระบอกฟลิกโดยคะแนนห้องได้ชมวันตีแซ่บ้าชมวันการตะปูฟลิกเหมือนกือล้อเหมือนแทนบ้าจังลอดตายได้กองแกงยีระบอกการทีมไซเลอร์สักสิ้นก่อนมันเปล่งยูโดยคะแนนห้องได้ชมวันการโจดเอาไว้ลอดโยตายมาน้องปีกรองแกงยีระบอกการทีมไซเลอร์สักสิ้นไว้ลอดกรมการเงินบัคแคนทีมจากแซนโชว์ชาร์ดเอาล็อตได้เตะกรมการเงินบัคแคนทีมไซเลสซินซอตี้ซาชินเน่บางแม่บางดิคิวันเน่ท่านุชีมังกาโจปัตย์มังกาชมวยโจปัตหายชมุนกาคาโบชมุนกาฮอนลัดชีมาตองได้โยตามดาวเตลือท่านุปัตย์ขากรองนี่รุกโกอาชินเน่มาตองโดยคิวันเน่ดาวเชียนโซมันตัวนุเตะชมุนกาโจตะกับมาได้กบโอ้มาเตะปูโยตามดาวชมุนกากบกายดิคิวันเน่มาได้ช่องกร้ายบัดบองชมุนกาเปลี่ยนรีบัดหายบัดบองดาวตะบูดิโนสอไตเบะไตปนอเบะโยบายไอซอสติกก็มันไอตุ๊กจอบชมุนกาคอมโบไวเตะทมโยตามดองเจิ้งไอประจำคายใส่หาชมุนกาโกดโกดาชอบกโลบอลซีรีก็บาตะเลือกทางทีมไซเลนอาซาซินมาถ้าอัพอาซาโต้ต่อทีมจากไซเลนและซาซินแต่ก็จะตัวบ้านใช่ใช่ไหมในใครจะเฉียดเชิงไอ้กุลบอลจากก็ได้ซับกุลบอลเสียที่พองได้ในขนมคายในโอ้ my god หรืออ๋อเป็นแตนชมวย